ตุเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป็นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยา ยา ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภะสา โพชฌังโค สัตถิ สังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนีนา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โส สตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อะภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปีริโต ยุทธัตเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ทินนันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมาตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต กรมอุตุได้ประกาศ กรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันนี้ แถวบริเวณตี้วัดหนองตองและใกล้เคียงนั้น เกิดเสียงฟ้าร้อง แต่ว่ามีฝนตกเป๋นบางแห่งนิดหน่อย ลมอยู่ปกติไม่แรง อุณหภูมิปัจจุบัน 25 องศา ป้อแม่ปี้น้องญาติโยม วันนี้เป๋นวันดากิ๋นดาตาน บางท่านก็จะห่อนึ่ง บางคนว่าห่อนึ่งอย่างดีตุ๊ลุง เอ ก็สุดแล้วแต่ก็โอ๊ย ตุ๊ลุงจะไปบอกว่าห่อนึ่งไก่เน่อ ไปว่าได้ใหญ่ ก็เดี๋ยวโยมก็จะตอบมา เออ แต๊นะตุ๊ลุง ไก่มีบ้านนั้นสามตั๋ว ว่าจะเอาตั๋วนั้นฆ่าละห่อนึ่ง เออ มันก็จะมีส่วนร่วมตวยกั๋นหื้อเหมาะ ฉะนั้นจะห่อนึ่งไก่ ห่อนึ่งหมู ห่อนึ่งงัว ห่อนึ่งควาย ห่อนึ่งป๋า ห่อนึ่งปี๋ ก็สุดแล้วแต่ บางคนเปิ้นห่อนึ่งปี๋ก็ล้ำ ห่อนึ่งหมู่นั้นก็ล้ำ แต่ว่าตุ๊เจ้าพระเณรเปิ้นอยู่วัด เปิ้นก็บ่อยากจะไปเกี่ยวข้องกับสิ่งเหล่านี้ สุดแล้วแต่เจตนาของศรัทธาญาติโยม ไปส่งไปตานอันใด เปิ้นก็ฉันได้ก็ฉัน ฉันบ่ได้ก็บ่ฉัน อย่างบางคนบางต๋นเนี่ย เปิ้นบ่ฉันเนื้อนะ เนาะ กิ๋นควายเปิ้นก็บ่ฉัน กิ๋นงัวเปิ้นก็บ่ฉัน บางต๋นหมูก็บ่ฉัน ฉันกับป๋า บางต๋นนั้นตังเพี้ย มักห่อนึ่งปี๋เอี้ย ก็อันนี้ก็แล้วแต่เนาะ ญาติโยม จะแก๋งฮังเล จะแก๋งหยังก็สุดแล้วแต่ แต่แก๋งฮังเลนั้นมันมีนักก็เก็บไว้คั่วโฮะ พูดเถิงแก๋งโฮะมันนึ่งลำแต๊ โอ้ มันเป๋นประจ๋ำแต๊ๆ แล้วห่อข้าวต้มขนมนี่ ในสมัยบ่าเดี่ยวยุคปัจจุบันส่วนมาก ไปห่อปุ้น ตี้ร้านสะดวกซื้อปุ้น ขนมจ๊อกเปิ้นก็ขาย ข้าวต้มกล้วย ข้าวต้มอะหยังเปิ้นก็ขาย ขนมอื่นก็มีเยอะแยะ คนเฮาก็เลยบ่จ้างห่อข้าวต้มขนมกั๋น ถ้าเป๋นสมัยก่อนเต๊อะ กิ๋นข้าวงายแล้ว เสียงมองนี่บ่แม่นเจ้าเหตุดังขนาดอะเนาะ ต๋ำข้าวแป้งกั๋น บางคนก็แป๋งขนมเปียง หายไปนักแก่เน่อ ขนมเปียงนี่นะ หายไปนักแก่ แป๋งขนมอั่ว ขนมจ๊อก บางตี้เปิ้นว่าขนมเตียน ข้าวต้มถั่ว ข้าวต้มงา ข้าวต้มป๊าวกะทิ ข้าวต้มกล้วย ข้าวต้มป๊าวกะทินี่ก็หายไปละ บางตี้เปิ้นก็โกนขนมบาตร เปิ้นเยียะกั๋นคนเดียวนะ แป๋งตี้บ้าน ปาลูกปาเต้าหลานเหลนจ้วยกั๋นห่อจ้วยกั๋นทำ เดี๋ยวมีตาง กิ๋นก็ยังกิ๋น จวนเขาแป๋งเดี๋ยวมีตาง ปุ้นของเขามีห้อง มีตี้ร้านสะดวกซื้อปุ้นเนาะ และอีกประก๋านนึ่ง ญาติโยมจะได้เตรียมขันข้าวตอกดอกไม้ ขันแก้วตังสาม ขันสุมา ขันน้ำตาล ขันขอศีล ญาติโยมไปวัดก็จะได้ใส่ขันดอก บางตี้บางวัดเปิ้นก็ตึงมีนะ ก็สุดแล้วแต่ บ่ตึงว่าหยังหื้อใผ ในพรรษา 3 เดือนเนี่ยจะครบไตรมาสมันผูกละ หลังจากตี้ตุ๊เจ้าอธิษฐานเข้าพรรษาจ๋ำพรรษา 3 เดือน ถ้ามีกิจไปไหนก็บอกลาสัตหะไป ก่อนจะครบ 7 วันก็ปิ๊กมาตี้เก่า หรืออั้นมีเหตุจ๋ำเป๋นไปนี่ไปได้ ดังตี้อาตมาภาพเกยอู้เกยจ๋าหื้อญาติหื้อโยม เมื่อวันเข้าพรรษามาละ วันพรุ่งนี้เป๋นวันมหาปวารณาออกพรรษา คือตุ๊เจ้าต๋นแก่ก็ต๋าม ต๋นหนุ่มก็ต๋าม จะว่าจะกล่าวจะตักจะเตือนกั๋นได้ เตือนสติกั๋นได้ ตุ๊ลุงครับ เยียะอย่างอั้นบ่ถูกเน่อครับ ตุ๊ลุงเน่อ แต่ตุ๊ลุงขอสุมากับสูเต๊อะ ขออภัย ตุ๊ลุงจะบ่เยียะละเนาะ มันบ่ดี สูก็อย่างเดียวกั๋น อยู่กั๋น ฮักกั๋น แปงกั๋นเน่อ เฮาก็ยิ่งเหลือน้อยเนี่ยนะ ตี้ใดควรทำก็หื้อทำ สิ่งใดบ่ควรทำอย่าไปทำ อย่าไปหื้อมันเป๋นข่าวคราวเน่อตุ๊เน่อ ครับผม มันเตือนก็ได้ ปวารณาตั๋วซึ่งกั๋นและกั๋น มันก็เป๋นสิ่งตี้ดี กันนั้นก็เริ่มแล้วเน่อ ไอ้แฮมค่ำไปแล้ว เอาละ กฐินเนาะ กฐินวัดนั้นกฐินวัดนี้ จะเป๋นกฐินต้นกา กฐินหลวงกา กฐินพระราชทานกา กฐินเรียกว่าสามัคคีกา หรือว่ากฐินตี้มีเจ้าภาพเนาะ ต่อต๋ามวัดต๋ามวาต่างๆ สำหรับหนองตองปี๋นี้ก็เปาะเน่อ วันตี้ 25 เปาะเน่อ ศรัทธาเน่อ 25 พฤศจิกานะ ถ้าใผจะไปร่วมก็ร่วมเน่อ เป๋นกฐินสามัคคี จะเอาสตุ้งสตางค์ปัจจัยเนี่ยไปแป๋งตี้นอกหื้อมันเสร็จเหียกำ อันนี้มันแล้วตลอด ห้องน้ำก็ได้แป๋ง ศาลาพักนอนก็ได้แป๋ง ก็ได้กุฏิสักสามสี่หลัง จะถมจะปรับตี้มันเสร็จเรียบร้อย จะตาสีจะติดไฟ กันนั้นก็ใจ๊ประโยชน์ได้นักละนะ อาจจะตอดกฐินกั๋นวันตี้ 25 พฤศจิกา ว่างก็ปากั๋นไป ก็กู้วัดกู้วาก็จะมีงานกฐินกั๋น บางตี้ก็เป๋นจุลกฐินแน่ อันนี้ก้อยอู้ก้อยจ๋ากั๋นเรื่องก๋านกฐิน วันศีลวันธรรมเฮาก็ปากั๋นไปใส่บาตรยามปก ไปสมาทานอับศีล ไปเจริญเมตตาภาวนา ปากั๋นไปฟังเตสน์ฟังธรรม เป๋นอันว่าวัสสา 3 เดือนเนี่ยญาติโยม มันทำหื้อหมู่เฮาจาวพุทธเนี่ย ได้หยุดความชั่วไปเยอะ ได้สร้างความดีไปเยอะ ก๋ำจัดความขี้โลภ ขี้โกรธ ขี้หลง ขี้ตระหนี่ ขี้เหนียวไปนัก เฮาได้ใส่บาตรอยากปก ได้ตานอันนั้น ได้ตานอันนี้ เก็บดอกไม้ธูปเตียนไปปู๋จาใส่ขันดอกตี้วัดเนี่ย เฮาก็น้อมด้วยก๋าย ด้วยวาจ๋า ด้านจิตใจ๋ ไหว้พระสวดมนต์ แล้วก็ไปนั่งฟังตุ๊เจ้ากาเณรกาเตสน์เนี่ย 10 กว่าศีล เฮาก็นั่งฟังเตสน์ บางครั้งก็ฮู้เรื่องพ่อง บ่ฮู้เรื่องหลาย ก็ได้บุญเหมือนกั๋นนะ อย่างน้อยก็ฝึกจิตฝึกใจ๋ หื้อมันตั้งมั่น หื้อมันเข้มแข็ง แต่ว่า บางคนนี่ไปวัดเนาะ ฟังเอาเว้ย ไปเล่าขวัญคนนั้น ไปเล่าขวัญคนนี้ อี่ปั๋นมึงฮู้ก่อ ก็เด้อ อี่แก้ว ลูกมันตี้เป๋นแม่ญิงอะนะ ฮ้ายขนาดนัก กอบรถมอเตอร์ไซค์ กอบป้อจายขึ้นล่อง ขึ้นล่อง กูว่ามีละอี่เหรอ เอาไปใจ๊อย่างเงี้ย กำอย่างเงี้ย ไปวัดไปวา ข่วงแก้วเจ้าตังสามอย่าง เป๋นข่วงตี้หมดใสอย่าง โยมต้องระวังตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ก็เช่นเดียวกั๋น ตางวัสสา เข้าวัสสาเนี่ย ญาติโยม เฮาทุกคนนั้น ส่วนมากก็อยู่ตี้คติธรรมะขององค์สมเด็จสัมมาสัมพุทธเจ้า ซึ่งธรรมะของพุทธเจ้านะญาติโยม เปิ้นได้สอนหื้อเฮามีศรัทธา คือความเจื้อเป๋นเบื้องต้น เจื้อบาป เจื้อบุญ เจื้อคุณ เจื้อโต้ษ เจื้อทำดีได้ดี ทำบ่ดีได้บ่ดี อย่างเฮาได้ฟังธรรมจากตุ๊เจ้าหนองตองก็ดี ตุ๊เจ้าต๋นใดก็ดี เฮาก็จะฮู้ว่าตุ๊เจ้าหนองตองอู้อะหยังพ่อง แม่นก่อ คนตี้บ่ฟังต้องไปถามนะ ตุ๊เจ้าหนองตองเปิ้นสอนว่าใยพ่องอี้ ไปฮู้จาใด กูบ่จะหาฟัง กูบ่จะหาหุม ก็มันว่าหุมอะเนาะ มันก็เลยบ่ฮู้ ขอโต้ษ ศรัทธาแปลว่าความเจื้อ แปลว่าความเจื้อ แต่มันจะมีทั้งโลกิยะ โลกุตระ ญาติโยม ฉะนั้นความเจื้อตั๋วนี้ส่วนลึกมันก็มี แต่เฮาเจื้อเรื่องบาปมีจริง บุญมีจริงนะ วิริยะคือความเปียรเนี่ย เปียรพยายามสร้างคุณงามความดี อย่างญาติโยมบางคนบ่เกยไปวัด เพียรพยายามต้องไปหื้อได้ กูจะไปจ๋นตลอดพรรษาเนี่ย ออกพรรษากูก็ตึงบ่ลาพระเจ้า กูจะไปวัดแถม จะไปใส่บาตรใส่ขันดอกแถม กูจะไปฟังเตสน์ฟังธรรมแถม ใจ๊วิริยะของตั๋วเองด้วยความอุตสาหะมานะตั๋วเอง บางคนนี่บ่เกยไปนั่งฟังเตสน์ เจ็บแข้งเจ็บขา เจ็บหลังเจ็บเอว ปวดอั้นปวดนี่ ไปฝึกจิตฝึกใจ๋หื้อเข้มแข็งด้วยวิริยะอุตสาหะ เอาชนะจ๋นได้ โต้ ฟังตุ๊ลุงเตสน์เป๋นชั่วโมง มึงว่า กูก็นึกว่าผดแล้ว ผดอยู่ นี่แสดงว่าความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้หั้น แม่นก่อ ป้อออกแม่ออก แล้วก็ได้ฟังเรื่องสตินี่บ่อย ตุ๊เจ้าหนองตองจะสอนเรื่องสติ แปลว่าความระลึกได้ ก่อนตี้จะทำ ก่อนตี้จะอู้ ก่อนตี้จะกึ๊ด นึกแล้ว อู้มันถูกต้อง อู้ออกไปถูกต้อง ทำออกไปถูกต้อง กึ๊ดแล้วมันบ่ผิดศีลผิดธรรม มันดี เฮาก็ทำ เฮาก็อู้ เฮาก็กึ๊ดในสิ่งตี้ดีๆ เพราะเฮามีสติ ฮู้แม่นก่อ สติมาปัญญาเกิดอะ สติเตลิดก็มักจะเกิดปัญหา แล้วจิตใจ๋ของคนเฮาถ้ามีศรัทธาเป๋นฐาน มีวิริยะความเปียรเนี่ย ญาติโยม คอยตี้จะก๋ำจัดตั๋วขี้คร้านนั้นออกไป มีสติสัมปชัญญะอยู่ จิตใจ๋ก็ตั้งมั่นมั่นคง เมื่อใจ๋ตั้งมั่นเจริญอยู่ในสมาธิภาวนา ความฮู้ก็แตกฉาน คือตั๋วปัญญาจะเกิดขึ้น อันเนี้ยป้อออกแม่ออกญาติโยมไปวัดไปวามันได้หลายอย่างนะ ได้หลายอย่าง อยู่ตี้ไหนก็สงบเน่อ ถ้าใจ๋เฮาสงบนะ ญาติโยมบางคน โอ้ วัดเฮาคนนักปุ้นพ่าน บ่เหมือนวัดป่าวัดดอย ปุ้นเปิ้นสงบเงียบ โยม มันอยู่ตี้จิตใจ๋ของเฮา อาตมาภาพเกยบอกโยมแล้วว่า คนจะนั่งตวยกั๋นเป๋นร้อยเป๋นปันเป๋นหมื่น เขาจะอู้จะจ๋า เขาจะเปิดเสียงดังอย่างใด ถ้าใจ๋เฮามันมั่นคง มันสงบ มันตึงสงบ ไปอยู่ตี้สงัด ได้ยินเสียงหยังมาน้อยก็นึกว่าจะสงบสงัด มาเสียอยู่ดอยอะ บึ้นเสียงหมู บึ้นเสียงไก่ บึ้นเสียงหมาเห่า บึ้นเสียงคนนั้นคนนี้ยังมีอยู่ โอ้ อย่างอี้ปะล้ำปะเหลือ เนี่ย แสดงว่าใจ๋มันบ่สงบ ใจ๋มันบ่เข้มแข็ง ฉะนั้นญาติโยมอยู่ตี้ไหนตี้ใด ต้องก๋านความสงบ อยู่ตี้จิตใจ๋ของเฮาฝึกดีก่อ เข้มแข็งก่อ อันนี้ตุ๊เจ้าขอฝากไว้กับญาติกับโยม ลองนำไปกึ๊ดพิจารณาเน่อ อย่าลืม วันตี้ 31 ใก้เข้ามาทุกขณะ เฮาจะตอดผ้าป่ามหากุศล หาทุนซื้อเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียูของโฮงยาหางดง เพราะหางดงยังไม่มีห้องไอซียู ก็จะซื้อไว้เปื้อจ้วยเหลือจีวิตคนตี้เจ็บไข้ได้ป่วยหนัก ประเดี๋ยวนี้ตางโรงพยาบาลเอามาสี่เครื่อง สี่เตียงละญาติโยม โอ้ อาตมาดีใจ๋ขนาด ได้จ้วยจีวิตคนไปหลายสิบคนละ เปิ้นมาอู้ฟังนะ เฮาก็ดีอกดีใจ๋เนาะ ฉะนั้นญาติโยมต้องขอขอบใจ๋นักๆ เน่อ ตี้ได้จ้วยกั๋นนะโยมนะ เป๋นต้นว่าป้อปทุมพร ฟูยะนะ ป้อปทุมพร ฟูยะ บ้านแม่กุ้งหลวง สันป่าตอง อันนี้ 20 ก๋องบุญ แม่เกสร ชัยวรรณ 1,000 ก๋องบุญ ตานไปหาป้อประดิษฐ์ ประกอบ ชัยวัฒน์ บุญมี ยาวงศ์ นายดี ยาวงศ์ แม่ใหม่ ยาวงศ์ สาธุ ขอบุญกุศลลอดเถิงเติง ขอได้จิ่มเต๊อะเน่อ แม่สมทวิน สายส่ง 5,000 บาทนะ 5,000 ก๋องบุญ พร้อมกับสมทบเป๋นก้าน้ำก้าไฟอีก 1,000 ก๋องบุญ เป๋น 6,000 ก๋องบุญ ตานไปหาพันตรีประสงค์ สายทร ต้องขออนุโมทนาต่อแม่สมทวิน สายทร เป๋น สายสอน เป๋นอย่างมากเน่อ อ่านนามสกุลเปิ้นผิดเนาะ บ่เอาคืนเนาะแม่เนาะ อนุโมทนาต่อแม่สมทวิน สายสอน 5,000 ก๋องบุญ บวกกับก้าน้ำก้าไฟอีก 1,000 ก๋องบุญ เป๋น 6,000 ก๋องบุญ ตานไปหาป้อพันตรีประสงค์ สายสอน ขอบุญกิ๋นจงไปรอดไปเถิงด้วยจิ่มเต๊อะ อนุโมทนาต่อป้อกิ๋นแม่สม เพาะเจาะบ้านสารภีนะ 500 ก๋องบุญ ป้อแก้วบัวคำ 100 ก๋องบุญ แม่จุลีบุญส่ง 200 ก๋องบุญ อันนี้อยู่บ้านศรีโพธารามนะ คุณมานิต จันทิพย์ คำเรือง ต้นเหียว 10 ก๋องบุญ คุณธีรพร กิตติชตพงศ์ 200 ก๋องบุญ แม่พันนอม เนตรสุวรรณ 120 ก๋องบุญ แม่กรพิน แว่นจันทร์ 100 ก๋องบุญ จักรพันธ์ นงนภัส นันติ 100 ก๋องบุญ คุณอาทิตย์ คุณเพ็ญพัฒน์ โสภิญญา 100 ก๋องบุญ แม่ฉันทนา กิตติ 200 กองบุญ แม่ปั๋น ชัยวงศ์ บ้านต้นโจกเหนือ หนองตอง 209 กองบุญ ขออนุโมทนาต่อผู้มีจิตศรัทธา 31 อย่าลืมจะตอดผ้าป่ามหากุศล ตอด ณ ตี้วัดหนองตอง ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ เวลาบ่ายโมงเน่อ โยมเน่อ แต่ใผจะไปกิ๋นข้าวงายแล้วก็ได้นะ เพราะมีโรงทานเลี้ยงสี่ซ้าห้าโรง ใผจะนำอาหารก๋านกิ๋นไปเลี้ยงกั๋นก็ได้ วันนั้นเจ้าหน้าตี้โรงพยาบาลจะมาบริก๋ารหลายสิ่งหลายอย่างตวยกั๋น อันนี้ตุ๊เจ้าจึงขอประกาศ หวังว่าญาติโยมจะไปร่วมกั๋นเน่อ ตี้ฮอมแล้วก็ไปเอาบุญตวยกั๋นนะ เพราะวันนั้นตุ๊เจ้าทุกวัดจะนำต้นผ้าป่ามาจ้วยกั๋นทุกวัดทุกวัดนี่นะ แต่ว่ายอดมันจะได้กี่ก๋องกี่บุญนะ เฮาก็บ่สามารถจะฮู้ได้เตื้อ ถ้ามันได้รวบรวมได้เต้าใดก็จะประกาศหื้อญาติโยมได้รับทราบ อันนี้ก็ขอฝากกับญาติโยม ไปลืมเน่อ เดือนธันวานี่เผาศพครูบาอาจ๋ารย์ ครูบาเจ้าอินตา อดีตเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ ศพนอนปราสาทนกหัสดีลิงค์ วันตี้ 20 แล้วก็ 21 22 23 เมื่อวันเมื่อคืนมีเตสน์มีสวด 24 ลากปราสาท ไปพระราชทานเพลิงศพกั๋นปู๊น ตี้เทศบาลตำบลน้ำแพร่นะ มีเวลาปากั๋นไปเน่อโยมเน่อ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ กับการทำหน้าที่สื่อสารมวลชน ของพี่น้องสื่อมวลชนทุกแขนงสาขา จากส่วนกลาง ส่วนภูมิภาค ข่าวภายในประเทศ ข่าวจากต่างประเทศ ก็เป็นกระจกเงาของสังคมโลก สังคมประเทศไทย สังคมในท้องถิ่น พี่น้องสื่อมวลชนนั้นถือว่าเป็นตัวแทนของภาคประชาชน ทั้งระดับท้องถิ่น ภูมิภาคของประเทศไทย และก็สื่อเทศก็ในต่างประเทศ ข่าวสารต่างๆ ที่เรารายงานกันเข้าไปสู่ส่วนกลาง หรือจากส่วนกลางออกมายังภูมิภาค หรือไปยังต่างประเทศก็ตาม ถือว่าการประมวลตรวจสอบข้อมูลต่างๆ อยู่บนพื้นฐานของข้อเท็จจริงที่เราพยายามจะเฟ้นในการตรวจสอบข้อมูลข่าวสาร ข่าวปลอม ข่าวเฟกนิวส์ ข่าวบิดเบือนต่างๆ ก็น่าจะมีส่วนทางภาคราชการ กระทรวงดิจิทัลเพื่อเศรษฐกิจและสังคม และหน่วยงานต่างๆ ไม่ว่าจะเป็นกรมประชาสัมพันธ์ หรือผู้ที่เกี่ยวข้องในการตรวจสอบข้อมูลนะครับ เพื่อให้ผู้บริโภคข้อมูลข่าวสารในทุกช่องทางได้ข้อมูลที่เป็นจริง และเรียกว่าข้อเท็จข้อจริงต่างๆ ก็จะได้เข้าใจ ธรรมะก่อนข่าววันนี้ก็เป็นส่วนหนึ่งนะครับ ในฤดูการโยกย้ายของข้าราชการ ไม่ว่ากระทรวงทบวงกรมใดๆ ก็ย่อมจะมีผู้ที่สมหวังแล้วก็ผิดหวัง ที่ได้รับตำแหน่งการโยกย้าย พึงพอใจไม่พึงพอใจ ก็เป็นส่วนหนึ่ง อยู่ในอำนาจหน้าที่ของผู้บังคับบัญชา ถ้ามีผู้บังคับบัญชาหรือคณะกรรมการที่มีอคติ ลำเอียงเพราะรัก เพราะชัง เพราะหลง เพราะกลัว ก็เกิดปัญหา อาวุโสก็ไม่ได้พิจารณา ผลงานก็ไม่ได้พิจารณา เอาแต่ใจ มีอคติ เป็นคนของใคร เป็นเด็กของใคร วิ่งเต้นกันทั้งบนดินใต้ดิน ทั้งตั๋วประเภทตั๋วช้าง ตั๋วม้า ตั๋วแมว อะไรก็ว่ากันไป ก็มีการจ่ายเงินจ่ายทอง มีอะไรต่างๆ ซึ่งเป็นการทำให้เสียระบบในเรื่องของการบังคับบัญชา แล้วก็ทำให้เกิดความลำเอียง เพราะรัก เพราะชัง เพราะหลง เพราะกลัว แล้วก็ทำให้เป็นปัญหาของการทำงานนะครับ ในสมัยอดีตก็ไปเน้นที่อาวุโส แต่สมัยใหม่เป็นเด็กของใครอย่างไร ถูกใจไม่ถูกใจก็ฝากไว้ สำหรับผู้บริโภคข้อมูลข่าวสารข่าวชาวบ้าน เราจะเห็นธาตุแท้ของข้าราชการ หรือว่ารัฐวิสาหกิจ หรือภาคเอกชนก็ตาม ถ้ามีความลำเอียง ก็เป็นปัญหาของสังคมอย่างแน่นอนนะครับ เพราะว่าการปกครองในการบังคับบัญชาการปฏิบัติงานต่างๆ ก็อาจจะไม่ก่อเกิดประโยชน์ ก็เป็นธรรมะก่อนข่าวฝากไว้ เป็นแง่คิด ไม่ว่าจะเป็นฝ่ายทางโลกหรือฝ่ายทางพ พระศาสนาก็เช่นเดียวกั๋น ถ้าลำเอียงเพราะรัก เพราะชัง เพราะหลง เพราะ